안녕하세요. 장사유학 장작도끼입니다. 오늘은 장작 공장에서 그 캠핑용 장작을 포장하는 용기에 대해서 한번 영상을 보여드리려고 그래요. 저희가 원래 캠핑용 포장 기계가 따로 이제 나가는 게 있는데 그게 이제 금액이 조금 있다 보니까 부담스러우실 수도 있기 때문에 좀 간략하게 제작을 해가지고 포장을 하기가 좀 좋게 만드는 게 있어요. 그래서 그걸 영상으로 이제 보여드리려고 하고, 지금 박스로 포장하는 경우도 있지만 택배 같은 경우는 이제 주로 박스로 포장하지만은 그 캠핑장 같은 데나 이런 데 납품할 때는 주로 대부분 이렇게 양파망자를 쓰거든요. 자, 여러분 보시면은 요거는 이제 공장에서 따로 주문을 해서 제작을 한 건데 가로가 47cm고 높이는 55cm입니다. 요 자루가 10kg 말렸을 때 건조시에 10kg 기준으로 해가지고 가장 적절한 거라고 저희가 그동안 이렇게 사용하면서 생각을 했기 때문에 저희는 가로 47cm 그리고 높이는 55cm로 이제 돼 있고, 저희가 판매하는 장작 포장용 틀 자체도 요 사이즈에 맞춰서 나가고 있습니다. 그러면 이 양파망이 사실은 담아보신 분들은 다 아실 거예요. 굉장히 불편해요. 이 양파망을 이렇게 잡고서는 이 장작을 이렇게 담는다는 게 걸려요. 계속 이게 밑에 보면 자꾸 이렇게 조금만 걸려도 이게 안 돼요. 이게 이게 막 딸려 올라오기도 하고 막 그냥 걸려서 이바리에 이게 한 자루 담는데 진짜 이게 시간이 굉장히 많이 걸리고 스트레스도 많이 받아. 이게 한 토막씩 놓도 막 그냥 이게 자꾸 걸려요. 이게 그렇기 때문에 이게 시간이 너무 많이 걸리는 거는 생산이기 때문에, 생산에서 시간이 많이 걸리는 거는 마이너스거든요. 그래서 간단하게 저희가 1.2mm 짜리 두께의 아연도 판을 갖다가 간단하게 가공을 해서 보급해서 판매할 수 있게끔 저희가 지금 만들었습니다. 자, 보시면은 이 제품이에요. 두께는 1.2mm, 무겁지 않게 하기 위해서. 왜냐하면 이거를 다른 소재도 써봤는데 이게 무거우면 장시간 포장을 하게 되면 팔이 아파요. 그래서 두께는 더 얇은 걸 하자니 너무 얀창얀창 해서 좀 힘을 못 받으니까 두께는 1.2mm 해갖고 여기는 이제 손을 잡기 좋게끔 절곡을 한번 했고요. 원리는 디귿장 형식이고, 그리고 이제 살짝 제작하고 나서 연마 작업을 해야 돼요. 안 그러면 이게 양파망이 찢어질 수 있기 때문에. 그래서 구조 자체는 그렇게 복잡한 구조는 아니에요. 이렇게 보시면은, 자, 이쪽 면 좌우 뒤 그대로 이렇게. 자, 그래서 요거를 일단은 맨 처음에 포장하기 전에 이렇게 거꾸로 엎어놓고요. 양파망을 일단 먼저 여기다 집어넣습니다. 이렇게 집어넣고 이걸 똑바로 놔요. 이렇게 놓은 상태에서 이제 담으면은 이걸 대용으로 포장이사 박스, 단프라 박스를 쓰기도 했었는데 이 망 씌울 때마다 좀 걸리적대는 게 많아가지고 저희가 이제 따로 그래서 제작을 하게 된 원인인데, 자, 그러면 장작을 이 틀이 없을 때는 하나씩 넣기도 걸리고 불편한데 이렇게 틀을 해놓으면 3면이 아연도판이고 한 면만 망이기 때문에 이렇게 몇 개씩 동시에 넣을 수가 있어요. 이렇게 걸림이 없이 이렇게 맞춰주면서 이렇게 넣으시면 돼요. 여러 개씩 이렇게 한꺼번에 잡아서 넣을 수가 있기 때문에 굉장히 편해요. 이렇게 시간적인 단축이 엄청 많이 될 수가 있겠죠. 아무래도. 자, 몇 개씩 집어넣는 거고 조금씩 집어넣는 거는 사실 시간적인 차이가 많이 나죠. 이게 원래 모든 생산이라는 거는 시간과의 싸움이에요. 생산은 시간이 짧게 걸리냐 오래 걸리냐에 따라서 부가가치가 많이 이제 달라지기 때문에, 자, 이렇게 장작을 놓으시고 한번 흔들어 주시고 자, 좀 많이 좀 넣어서 좀 드리고 싶다. 좀 최대한 위에까지 올리고, 그 다음에 이제 다 들어가고 나면은 양파망 한 손 잡고요. 그냥 빼시면 돼. 쉽게 딱 잘 빠져요. 아주 쉽게. 이렇게 빼고 나서 그 다음에 이제 묶으시기만 하면 돼요. 이렇게 묶으시면 돼. 자, 그럼 이제 자루 하나가 완성이 됐죠? 네. 그리고 양파망에 그냥 손으로 담았을 때하고 이 나오는 각도 틀려요. 그래서 이 파레트에다가 쌓기도 더 좋아요, 이게. 자, 다시 한번 제가 보여드리겠습니다. 일단은 이 틀을 엎어놓고
양파망을 덮어 씌우고요. 다시 뒤집고, 그 다음에 장작을 여러 개씩 담으시면 돼요. 네, 이렇게. 지금도 아마 전국의 장작 공장들이 단프라 박스를 아마 많이 이용하실 거예요. 저희도 단프라 박스도 이용해보고 여러 가지를 많이 써봤는데 이 방법이 제일 나은 것 같아요. 효율성이 있어서. 그리고 쭉 빼고 바로 쪼여주시면 돼요. 그냥. 네. 지금 구망망을 쳤습니다. 이렇게. 자. 이런 식으로 포장을 하면은, 기계하고 큰 효율적인 차이는 없을 것 같아요. 금액은 뭐 부담 없이 싸게 구입해가지고, 포장을 할 수 있기 때문에, 좋은 방법이라고 생각합니다. 자, 이상 장자협 정답도끼였습니다. 감사합니다.